Okay, so we have a question. First of all, you'll have to pardon that I can't speak the local language, Telugu, but I know you all can speak and understand English, so I'll stick to what I know. Thank you all for coming here. We are, I think, a little late. Apologies for that. But I'm very, very excited and happy to be here. Somebody was asking me that what is Ycom 18 Studios, a Hollywood studio, doing here in Telugu. And I thought the question should be the other way around. Why should we not be here? Because if you see, the biggest Hindi film is actually a Telugu film. If you see, possibly the biggest Hindi film which is going to be in the making is also a Telugu film, you know. There are more movie-going people here in Telugu than actually in Hindi, if somebody looks at the numbers, you know. And I think the way stars are loved in this industry, it is something fascinating to see, you know. And the third reason is we have, of course, timeless stars here who are endearing. And I was telling Ram about it, that I think this is a quality which Nag has. There is something very endearing about him, and that is what actually goes straight into the film. And Rahul will vouch for this. I think that's what the film will become to all of you, and that's why I think it's called Manmadhudu. It is a very endearing, sweet film, which will, of course, make you laugh throughout. So I'm extremely happy to be here, very happy to, you know, partner Nag and Annapurna Studios, who, of course, been visionaries here and who've done lots of good work. And I'm sure they will continue to do a whole lot of work. Supriya was taking me through all of the stuff that they are doing on Saho and even on Bahubali, they've been involved. So I think I'm looking forward for a great relationship. I'm excited about this film, what this can do. And to have a timeless king, Nag, in it, who is now also the big boss, I think you cannot have better than this right now. So thank you very much, and I look forward to what this film does and what excitement it creates here in this market. Thank you. Namaskar, Nandi. Sorry, throat konchi baaledu. Andaru vachinanduku ikkadena, okay? వచ్చినందుకు చాలా థ్యాంక్ యూ. ఎప్పుడు సపోర్ట్ చేస్తూ ఉంటారు ఈ సినిమా, నేను అసలు అడగక్కర్లేదు. మా మన్మధుడిని మీరు ఎంత ప్రేమిస్తారో నాకు తెలుసు, ఎంత సపోర్ట్ చేస్తారో నాకు తెలుసు. థ్యాంక్ యూ సో మచ్ ఫర్ బీయింగ్ హియర్. ఎప్పుడు స్టార్ట్ అయిందని అర్థం కాల, సినిమా అయిపోయింది, బాగా ఎంజాయ్ చేసాం. ఈ మధ్య ఒక 25 డేస్కి అసలు నిద్ర లేదు. వి గెటింగ్ ద ఫిల్మ్ రెడీ, ఇట్స్ కమింగ్ అవుట్ రియలీ నైస్లీ. మేము కూర్చొని చూస్తుంటే మేమందరూ బాగా ఎంజాయ్ చేస్తున్నాం. త్వరలోనే మీరందరూ కూడా చూస్తారు. దీనికన్నా ఎక్కువ ఇప్పుడు నేను మాట్లాడితే కరెక్ట్ కాదు, ఎందుకంటే ఎలాగో మళ్ళీ ప్రీ రిలీజ్ ఫంక్షన్ ఉంది, రిలీజ్ ఉంది. సో ఎక్కువ మాట్లాడుకుంటా, త్వరగా మైక్ నేను నాగ్ గారికి ఇచ్చేస్తాను. కానీ ఇచ్చే ముందు రకుల్ వైపు నుంచి మీ అందరికీ ఒక మెసేజ్ ఉంది. మీడియాకి, మన తెలుగు ఆడియన్సెస్కి రకుల్ ఒక పెద్ద థ్యాంక్ యూ చెప్పమంది. షీ సెడ్ సారీ దట్ షీ కుడెంట్ బీ హియర్, బట్ దట్ హర్ హార్ట్ అండ్ సోల్ ఇస్ విత్ ఆల్ ఆఫ్ యూ, అండ్ షీ ఆస్క్డ్ మీ టు పాస్ ఆన్ దట్ గ్రాటిట్యూడ్. సో యా, వితౌట్ ఫర్దర్ అడు, మా మన్మధుడికి నేను ఇచ్చేస్తాను మైక్. Yes, sir, please. Andariki namaskaram. First, let me thank Ajit. Ycom to, this is our first synergy. And in the movie, Devdas chesanu, but not from Annapurna. And it is from us, from the production house, the first synergy. And chala smooth ga jarigindi. A problem lekunda. And to have a backing of a giant, a film giant, is very important. మాకు కూడా వెనకాల కొండంత ధైర్యం, అండ్ దాంతో మేము ముందుకెళ్ళాం. అండ్ వీ వాంట్ టు కంటిన్యూ దిస్ సినర్జీ ఇన్ ద ఫ్యూచర్. వాళ్ళు తెలుగులోకి రావాలి, మా దగ్గర మన తెలుగు ఇండస్ట్రీకి కూడా మంచి ఫిల్మ్స్ చేయటం. అండ్ వాట్ ఐ లైక్ వై నో స్పీకింగ్ టు అజిత్ వాజ్ జస్ట్ నౌ బిఫోర్ మేము ఇద్దరం ఇలా కూర్చుని మాట్లాడుకుంటున్నాం. మనకే మిగలాలి డబ్బులు, బట్ బయర్స్కి కూడా మిగలాలి. So let us look at the rates gaani, amme rates gaani, distribution rates gaani. Everybody should be happy, the buyers should be happy, and us also. In that kind of a strategy will always help.
in the future, Ajit. And I'm so glad that you agree with me. Yeah. And Manmadhudu is one of those projects. then the design chasing the koda, everybody should be happy. And production cost gaani, adi gaani, sale rates gaani, everything, it is being designed, so everybody is happy. And I'm very, very sure, cinema release ayin taravata, meerandaru kuda ade antaru. And ikka Rahul annatu, maaku inka rendu functions unnai, ippudu technicians ki, vaalla gurinchi, veela gurinchi anni chepte, malli cheppinde cheppalsi vastundi. So pre-release function gaadu. What are we naming that function, Niharika? ఇంకో ఫంక్షన్ జరుగుతుంది మన్మధుడు జర్నీ అని, అది కరెక్ట్గా డేట్ ఫిక్స్ అవ్వలేదు. డేట్ ఫిక్స్ అయిన కానీ అక్కడ ఇంకా మా సినిమా గురించి, వాటి గురించి చాలా చెప్తాం. అండ్ ఐ థింక్ దేర్ ఇస్ అ క్వశ్చన్ ఆన్సర్ సెషన్. ఎస్, వీఆర్ రెడీ. హాయ్ సార్, మన్మధుడు టూ ఈ రెండు వీటిలలో మీకు బాగా 17 సంవత్సరాలు అయింది ఆ సినిమా తీసి. ఇప్పుడు అది ఏది ఎక్కువ ఎంజాయ్ చేశాను అంటే చెప్పలేను. అండ్ ఈ సినిమా చేస్తున్నంత వరకు నవ్వుతానే ఉన్నాము. అండ్ చాలా హ్యాపీగా జరిగింది. నాకు గుర్తు మన్మధుడు కూడా విజయభాస్కర్ గారితో చాలా ఈజీగా, సాఫీగా, హ్యాపీగా చేసాం. అండ్ ఆ సినిమా హిట్ అయిన తర్వాత తెలిసింది ఈ జోకులన్నీ ఇంత పంచి, ఈ డైలాగ్స్ అన్నీ ఇంత పంచిసా, ఈ జోక్స్ అన్నీ ఇంత పంచిసా అని. అండ్ ఐ బిలీవ్ ఈ మన్మధుడు టూ కూడా ఈక్వల్గా ఉంటుందని ఆ సినిమాకి. సార్, నాగార్జున గారు దీంట్లో సమంత గారు కూడా ఒక స్పెషల్గా చేశారన్నారు కదా, ఎలా ఉంది అసలు? ఫస్ట్ సమంతతో ఆల్రెడీ ఇంతకుముందు నేను సినిమా చేశాను. సో మనం చేశాను, రాజుగారి గది టూ చేశాను, ఇప్పుడు మూడోది. అఫ్ కోర్స్ సమంతతో చేస్తాం, వెరీ హ్యాపీ. ఇట్ వాజ్ ఆల్వేస్ హ్యాపీ. And now I'm more protective about her. Call line tarvata inka jagrataga chusukuni, jagrataga pampichi atuvanti anni jarigini. Sir Nagarjuna garu, 17 years back vachina Manmadhudu ki ee Manmadhudu ki content wise emanna similarities untaya, dani konasagimpena sequel ankovachu? It is absolutely not a sequel. Manmadhudu 1 ki adi Manmadhudu ki, Manmadhudu 2 ki e matram క్యారెక్టర్స్ కానీ అవి కానీ ఏవి ఉండవు, ఆ దాంట్లో ఉన్నాయి. అండ్ సేమ్ జానర్, రొమాంటిక్ కామెడీ, కామెడీ విత్ ఫిల్డ్ విత్ లిటిల్ బిట్ ఆఫ్ రొమాన్స్, అదే జానర్ కాబట్టి మన్మధుడు అని వాడుకున్నాం. అండ్ ఆ సినిమాలో కూడా నేనే లీడ్ స్టార్, లీడ్ యాక్టర్. సో దీంట్లో కూడా నేనే లీడ్ యాక్టర్. సో ఈజీ అయిపోయింది వాడుకోవటానికి మాకు. ఈ బాలీవుడ్ ప్రొడక్షన్ హౌసే కాదు, బాలీవుడ్ జోనర్స్, మేకింగ్ స్టైలు, పోకడలు కూడా ఈ సినిమాలో కనిపిస్తున్నాయి అనుకుంటా. అంటే మన స్టాండర్డ్స్ ఏమీ తక్కువ లేవండి. ఇప్పుడు నేను స్టాండర్డ్ గురించి మాట్లాడలేదండి. రైట్. దాంట్లో ఉన్న లిప్ లాక్లు కావచ్చు. ఎక్కడున్నారు మీరు? నేను అది బాలీవుడ్ సినిమాల్లో ఉన్న వస్తున్న లిప్ లాక్స్ కావచ్చు, ఈ ఈ టైప్ ఆఫ్ రొమాంటిక్. గీతాన్ని చూసారండి మీరు? చూశాను సార్, గీతాన్ని చూడకుండా గీతాంజలి ఏజ్ వేరు కదా మీది. ఏమండి గీతాంజలి ఏజ్ వేరు కదా మీది, అందుకోసం అని. ఏమండి ఇప్పుడు కొంచెం ఇంకా ప్రాక్టీస్ కూడా అయిందండి, మెచ్యూరిటీ ప్రాక్టీస్ కూడా బాగా అయింది. హలో రాహుల్. రాహుల్ హాయ్. హాయ్ చెప్పండి. ఇది ముందే ఈ టైటిల్ ఆడియన్స్లో నుంచి వచ్చింది కదా, సో అందుకే ఫిక్స్ చేస్తారా మీరు ముందు నుంచి ఈ టైటిల్ అనుకున్నారా? అంటే కంప్లీట్ సీక్వెల్ కాదు కదా. సింపుల్ అండి, అంటే ఈ సినిమాకి మన్మధుడు అనేది చాలా యాప్ టైటిల్. అండ్ సరే చేస్తున్నారు కాబట్టి మళ్ళీ అదే టైటిల్ పెడితే బాగోద్దు, జనాల కన్ఫ్యూషన్ ఉంటుంది. సో 2 అని పెట్టాం అంతే. అండ్ ఈ సినిమాకి చాలా యాప్ టైటిల్. సో ఐ థింక్ సమ్వేర్ షూటింగ్ స్టార్ట్ చేసే ముందే డిసైడ్ అయిపోయాం కదా సార్. రైట్. షూటింగ్ స్టార్ట్ చేసే ముందు స్క్రిప్టింగ్ అప్పుడే. అండ్ యాక్చువల్లీ రాహుల్ అల్ టేక్ ఓవర్, బికాస్ కొన్ని మేమేదో ఎక్కడో కాపీ కొట్టాము ఈ సినిమాని, చేస్తున్నాము అది ఇది అని వచ్చినాయి. ఊపిరి అనే సినిమా, అన్టచబుల్స్ అనే సినిమా, ఒక ఫ్రెంచ్ ఫిల్మ్, ఆ సినిమా తీసుకుని ఊపిరి చేశాం. అండ్ రైట్స్ కొనుక్కున్నాం, డబ్బులు ఇచ్చాం. ఇది 1.5 ఇయర్ బ్యాక్ కేవా మూవీస్ నుంచి గీత నాకు ఈ స్క్రిప్ట్ తీసుకొచ్చింది. ఒక
ఫ్రెంచ్ ఫిలిం తీసుకొచ్చి చూపించింది. ఇది చేస్తే మీరు చేస్తే బాగుంటుంది అని. నాకు నచ్చింది సినిమా, దీన్ని వర్క్ చేద్దామని చెప్పి 1.5 ఇయర్స్ నుంచి వర్క్ చేస్తున్నాము. ఈవెన్ బిఫోర్ వర్కింగ్ ఆర్ ఫస్ట్ థింగ్ టు డూ వాజ్ స్టూడియో కెనాల్కి లెటర్ పంపించాం, మాకు మీ సినిమా నచ్చింది, ఎంతకి ఇస్తారు రైట్స్ అని. సో వాళ్ళు చెప్పిన అది ఒక 1 or 2 మంత్స్ జరిగింది. దాని తర్వాత వాళ్ళు రైట్స్ ఇస్తున్నాము అని చెప్పారు. చెప్పిన తర్వాతే కథ మీద చర్చలు మొదలయ్యాయి. మొదలైన తర్వాత అండ్ ద బెస్ట్ పార్ట్ ఐ లైక్డ్ వాజ్ ఆఫ్టర్ 1.5 ఇయర్, 1 ఇయర్ మేము వర్క్ చేసిన తర్వాత రాహుల్ డైరెక్టర్ అనుకున్నప్పుడు, రాహుల్కి ఇది కథ రీమేక్ కథ అని చెప్పినప్పుడు, రాహుల్ ఫస్ట్ క్వశ్చన్ అడిగింది, రైట్స్ ఉన్నాయా అండి మా దగ్గర? ఉన్నాయి అన్నాను. అయినా నమ్మకుండా సార్ నాకు ఒకసారి చూపియండి అని అడిగాడు. అంటే దట్స్ వాట్ ఐ లైక్డ్ దిస్ థింగ్. హీ డిడ్ నాట్ వాంట్ టు కాపీ అండ్ సే దట్ వీ లిఫ్టెడ్ సంబడీస్ ఫిలిం అండ్ పుట్ అవర్ నేమ్. అది రాహుల్ లేకుండా చూపిస్తే, యాక్చువల్లీ షూటింగ్ స్టార్ట్ అయ్యే ముందు ఆ కాపీ కూడా తెప్పించి రాహుల్కి, ఇదిగో మా దగ్గర రైట్స్ ఉన్నాయి రాహుల్, డోంట్ వరీ. నేను ఎప్పుడు ఎవరో చేసిన క్రియేషన్ అది కొట్టేసే రకం కాదు, నేను చేయను. సో యూ ఆల్సో డోంట్ హ్యావ్ టు వరీ అని చేసాం. సో వీ హ్యావ్ బాట్ దీస్ రైట్స్ ఫ్రమ్ స్టూడియో కెనాల్ ఫర్ ఫ్రెంచ్ ఫిలిం, విచ్ వాజ్ అ సూపర్ డూపర్ హిట్ ఫిలిం దేర్. అండ్ అది తీసుకుని దాని మీద దాన్ని తెలుగులో ఎలా తీసుకురావాలి, హౌ టు ఇండియనైజ్ ఇట్, హౌ టు తెలుగుఐజ్ ఇట్, 1 ఇయర్ పట్టింది, చేసుకున్నాము. రాహుల్ బ్రహ్మాండంగా చేశాడు ఆ సినిమా. సో ఈ డిడ్ అ ఫ్యాంటాస్టిక్ జాబ్. ఐ వాంటెడ్ టు క్లియర్ ఇట్ బిఫోర్ యూ ఆస్క్ మీ ద క్వశ్చన్. అంత ఎక్సైట్ చేసిన పాయింట్ ఏంటో కొంచెం. ప్రతిమ తమేన్ యూ గెస్ విల్ డూ రీసెర్చ్ అండ్ ఫైండ్ అవుట్. రీసెర్చ్ చేసి కనుక్కోండి, మేము చెప్పాము. బట్ ఇట్ ఈస్ అ ఫ్రెంచ్ ఫిలిం. అది పోర్చుగీస్ డైలాగ్స్ అండి. ఈ సినిమా అంతా పోర్చుగీస్లో సెట్ అయి ఉంది. హే మనీనా అంటే కూడా నేను మొన్న బిగ్ బాస్లో ఎక్స్ప్లెయిన్ చేశాను. మనీనా అంటే ఏ పిల్ల, ప్రిటీ గర్ల్, ఏ పోరి అన్నట్టు. మూడు తరాలుగా పోర్చుగల్లో సెటిల్ అయిన ఒక తెలుగు ఫ్యామిలీ గురించిన సినిమా అండి. సో వాళ్ళు తెలుగుతో పాటు అక్కడక్కడ పోర్చుగీస్ కూడా వాడతారు. మీరు కనుక్కోండి, ఇప్పుడు చెప్పేసాను కదా, మీరు కనుక్కోండి. చిన్న పజిల్ పెట్టాను, ఇంకొకటి చెప్తున్నానండి, అందరికి కూడా క్లారిఫికేషన్ గా చెప్తున్నాను. ఆ సినిమాని యాజ్ ఇట్ ఇస్ సీన్ బై సీన్ రీమేక్ చేయలేదు. సో ఇట్ ఈస్ అన్ అడాప్టేషన్ ఆఫ్ దట్ ఫిల్మ్. మేము సొంతంగా మళ్ళీ ఫ్రమ్ స్క్రాచ్ స్క్రీన్ ప్లే రాసుకున్నాం. సో యా, మీరు ఆ సినిమా ఎగ్జాక్ట్లీ అలానే ఉంటుందా అనే ఎక్స్పెక్టేషన్స్ పెట్టుకోకండి. అలా ఉండదు. పోర్చుగల్లో బ్యాక్డ్రాప్ గా ఈ సినిమా యాక్చువల్లీ కంప్లీట్లీ ఇండియా అవతల సెట్ అయి ఉన్న సినిమా. సో పోర్చుగల్ ఈజ్ వెరీ కన్వీనియంట్ ఫర్ షూటింగ్. ఎక్కడ రోడ్లు అయినా ఏమైనా ఒక్కసారి ఆ కంట్రీలో ఎంటర్ అయ్యే ముందు బ్లాంకెట్ పర్మిషన్ తీసుకుంటే ఇంకా దాని తర్వాత పర్మిషన్ గొడవలు ఉండవు, ఎక్కడైనా పెట్టుకోవచ్చు. జనాభా తక్కువ అక్కడ. సో స్ట్రీట్స్ మీద మాకు ప్రాబ్లం లేదు. అండ్ ద వెరీ వెరీ ఫ్రెండ్లీ పీపుల్, ఈజీ టు షూట్. అండ్ ద వెదర్ ఈజ్ వెరీ కన్వీనియంట్. ఇప్పుడు లండన్ వెళ్ళామంటే వర్షాలు పడుతూ ఉంటాయి. అండ్ యుఎస్ ఇస్ టూ ఫార్ అవే. అండ్ పోర్చుగల్ కూడా కొత్తగా ఉంటుంది బ్యాక్డ్రాప్ మాకు సినిమాలో, ఇవన్నీ అనుకున్నాము. సో ఆ విధంగా పోర్చుగల్ సెలెక్ట్ చేసుకుని, ఇది సినిమా చూసిన తర్వాత అడగండి, అప్పుడు చెప్తా, ఇప్పుడు వద్దు ప్రీ రిలీజ్. అది కిషోర్ చెప్పిన ఒక పంచ్ డైలాగ్ అండి, అంతకన్నా ఎక్కువ దానికి మీనింగ్ లేదు. అంటే కృష్ణుడు అంటే కొన్ని క్యారెక్టరిస్టిక్స్ ఉంటాయి, రాముడు అంటే కొన్ని క్యారెక్టరిస్టిక్స్ ఉంటాయి. సో అదే క్లియర్ గా చూపిస్తున్నారు కదా, అంటే అంటే వెనక్కి తీసుకోవడానికి ఏమన్నా ప్లే చేశారు? సో దేర్ ఆర్ నో మిథలాజికల్ రెఫరెన్సెస్ ఇన్ ద ఫిల్మ్. ఓకే, ఇట్స్ అబౌట్ కృష్ణుడు అంటే మనకి ఇలా ఉంటారు అనే ఒకటి తెలుసు కదా, రాముడు అంటే ఇలా ఉంటారని తెలుసు, అంతే తప్ప ఒక కామెడీ పంచ్ తప్ప అంతకన్నా ఎక్కువ మీనింగ్ లేదు. డైరెక్ట్ గా ఓపెన్ గా జోక్స్ పడి నాగరత్న గారు ఎలా ఎంజాయ్ చేస్తారు? అంటే ఎలాగో మీరందరూ వేసే లోపల నేనే వేస్తే బెటర్ అని, నేనే వేసిన తర్వాత గొడవ లేదు కదా. నాగరత్న గారు అంటే వయసు వచ్చిన కొద్ది కొంచెం కోరికలు పెరుగుతాయి కదండి. ఇంకోటి చెప్తున్నానండి, ఫ్యామిలీ ఆడియన్స్కి ఏ ఇబ్బంది ఉండదు. చాలా క్లాసీగా షూట్ చేసాం, ఎక్కడ అనవసరంగా జూమ్ ఇన్ చేసి స్టే ఇచ్చి అలాంటిది ఏం చేయలేదు. మీరు కూడా చూస్తే మన ఇప్పుడు కొన్ని ఇంగ్లీష్ ఫిల్మ్స్ ఉంటాయి కదా, అంతే క్లాసీగా షూట్ చేసాం.
ఫన్నీగా క్యూట్గా ఉంటాయి తప్ప ఏది ఫ్యామిలీ ఆడియన్సెస్కి ఇబ్బంది ఇచ్చేలా ఉండవు. అండ్ దెర్ ఇస్ నో కన్సర్న్ అబౌట్ దట్. రాహుల్ చెప్తాడు వై హీ చూస్ సమంత, తనే నాకు సమంత కావాలి అని చెప్పి, తనే నాకు తెలియదు కూడా, నన్ను కూడా అడగమనలేదు, తనే వెళ్ళి సమంత అని అడిగాడు, తను ఓకే చెప్పేసిందని, ఓకే చేస్తుందని అనుకుంటావా అని నేను అడిగాను, ఓకే అయిపోయింది అన్నాడు. సో టెల్, ఇట్స్ అ క్యామియో అండి. ఓకే, ఇట్స్ అ స్మాల్ క్యామియో. అండ్ ఆ క్యామియో చూస్తే మీకు నేను ఎందుకు సమంతని అప్రోచ్ అయ్యాను మీకు అర్థమైపోద్ది. అంతకన్నా ఎక్కువ ఇప్పుడు చెప్పలేను, బట్ యా, ఆ క్యారెక్టర్కి పర్ఫెక్ట్గా సూట్ అయింది. సమంతని సమంతలాగా చూపించలేదు, ఒక క్యారెక్టర్, చిన్న క్యామియో అయినా సరే ఒక క్యారెక్టర్ లాగా చూపించాం. ఆ క్యారెక్టర్కి పర్ఫెక్ట్గా సెట్ అయింది. ఎంత లెక్స్ ఉంటుంది ఆ అమ్మాయి క్యారెక్టర్? అదంతా ఇప్పుడు వద్దు, మీరు సినిమా చూడండి. సార్ మనం ఏంటి, పేరు ఏంటి? నా పేరు శామ్. పోర్చుగల్లో సెటిల్ అయిపోయి శామ్ అని పెట్టుకున్నాను. ఎప్పుడు బాబు? మన్మధుడు. మన్మధుడు, ఓకే. బట్ నో, వీఆర్ వెరీ క్లియర్ అబౌట్ ఇట్. ఎస్, అబ్సల్యూట్లీ, అబ్సల్యూట్లీ. బట్ నో, ఓవరాల్గా ఇన్ ఓవర్ దీస్ మెనీ ఇయర్స్ అగేన్స్ట్ రూల్స్ అది. అండ్ నాకు నిజంగా ఇది ఎవరికి చెప్పినా నమ్మరు, నేను చెప్పినా కూడా ఇంట్లో కూడా నమ్మలేదు ఇది నీ మాట. వాళ్ళు వచ్చే 5 మినిట్స్ బిఫోర్ వరకు నాకు తెలియదు ఎవరు కంటెస్టెంట్. జస్ట్ 5 మినిట్స్ బిఫోర్ ఆ వీడియో చూపించారు బ్యాక్ రూమ్కి తీసుకెళ్ళి, ఇది ఫలానా ఫలా ఫలానా ఫలానా. నాకు ఇది తెలియకపోతే, వాళ్ళు ఎవరో తెలియకపోతే అప్పుడు వాళ్ళు ఇది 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 ఇది, దిస్ ఈస్ దేర్ బ్యాక్గ్రౌండ్ అని చెప్పారు. దట్ ఈస్ ద వెరీ స్ట్రిక్ట్ రూల్ ఆఫ్ బిగ్ బాస్. అండ్ నేను ఇంట్లో చెప్తే కూడా నమ్మలేదు, మీరు నమ్మకపోయినా కూడా పర్లేదు. ఓకే అండి, థ్యాంక్ యూ, థ్యాంక్ యూ సో మచ్. వన్స్ అగైన్ యూ. అండ్ ఎస్, మన్మధుడు సినిమా అప్పుడు ఎంత ఎక్సైటెడ్గా ఉన్నానో ఇప్పుడు ఈ సినిమాకి కూడా అంతే ఎక్సైటెడ్గా ఉన్నాం. అండ్ ద ఫిలిం హెస్ కమ్ అవుట్ వెరీ వెరీ గుడ్. అది ఇది అంటే ఆల్మోస్ట్ 90% ఆఫ్ ద ఫిలిం మీరు అసలు నవ్వుతూనే ఉంటారు సినిమా. దిస్ ఐ ప్రామిస్ యూ. అండ్ సో హ్యాపీ. అండ్ ఐ షుడ్ థ్యాంక్ రాహుల్, సుకుమార్ అండ్ రెస్ట్ ఆఫ్ ద క్రూ. ఆ థ్యాంక్స్ అని తర్వాత చెప్తాను. అండ్ మోర్ దెన్ ఎనీథింగ్ థ్యాంక్ యూ వాయకామ్ అండ్ థ్యాంక్ యూ అజిత్ ఫర్ సపోర్టింగ్ అస్, అన్కండిషనల్ సపోర్ట్. Thank you.